আল্লাহ হদ্দে, إن الصفا والمروة من شعائر الله। সাফা আর মারওয়া দুনো পাহাড় আল্লাহর কুদরতর নিদর্শনর ভিতর এক্কান নিদর্শন। সাইয়েদনা ইব্রাহিম আলাইহিস সালাম এবং বিবি হাজারা আলাইহাস সালাম যে উল্লেখযোগ্য ঘটনা ইয়ান আলোচনা ন গইল্লে সাফা মারওয়া পাহাড় ইবা দামি কেন অইয়ে ইয়ান বুঝা যাইতো। ইব্রাহিম আলাইহিস সালামত্তে বিবি উল্লেখযোগ্য দুইজন, উগ্গা অইলদে বিবি সারা, আর উগ্গা অইলদে বিবি হাজারা। বিবি সারার ঘরত হনো সন্তানাদি নাই, ন অর। ইব্রাহিম আলাইহিস সালামর বয়স প্রায় 82 বছর অইয়ে। ছেলে সন্তান ন অর হিসাবে বিবি সারা খেয়াল গইল্লো দে, বিবি হাজারা তো কুমারী, এখনো শাদি ন অয়। তো সেই হিসাবে আঁর হোলত যেহেতু হনো ছেলে সন্তান ন অর, তইলে অন্তত আঁই বিবি হাজারারে আঁর স্বামী ইব্রাহিম নবীর লয় বিবাহ দিলে হয়তো আল্লাহ পাকে বিবি হাজারার হোলত আঁর স্বামীর পক্ষত্তুন হনো ছেলে সন্তান আল্লাহ পাকে দান গরিত ফারে, খেয়ালে শাদি গরাই দি। তারা দুনোজন একে অপরর খুব মোহাব্বত, ভালোবাসা, আন্তরিকতা আছিল। তো বিবি হাজারা যেত্তে ইব্রাহিম আলাইহিস সালামর লয় আকদর সোপর্দ অইল, আল্লাহ পাকে বিবি হাজারার হোলত ইব্রাহিম আলাইহিস সালামর নসল হিসাবে হযরত ইসমাইল জবিহুল্লাহরে আল্লাহ পাকে বিবি হাজারার হোলত দান গইজ্জে, বড় গরি হন, সুবহানাল্লাহ। এহন যেত্তে বিবি হাজারা গর্ভবতী অই গিয়ে, বিবি সারার ভিতরে এক্কান অভিমান কাজ গরের। ইয়ান ইবাত্তে ভালা ন লাগের, মাইয়াফুয়া অলর হতক্কিন ফিতরত আছে। ইয়ান মাইয়াফুয়া অলর স্বভাব, জন্মগত স্বভাব। ইনরে দিয়েরে আল্লাহ তারারে দুনিয়াত ফাটাইয়ে। তো মাইয়াফুয়া অল তো থাইবো গই। এই লগ্নে বউত ধইল্লে মাতামাতি, ভিতর কিছু অই। হযরত ইসমাইল আলাইহিস সালাম জমিনে তশরিফ আইন্যে। বিবি সারা জিদ ধইজ্জে, তোঁয়ার এই ছেলে এবং বিবি দুনোজনরে যতক্ষণ আঁর চোগর অন্তরাল গইত্তো ন, বনবাস দিতো ন, অতক্ষণ আঁই আর শান্তি থাই ফাইত্তাম ন। এহন জিদ ধইজ্জে, ইবা তো নবী ইব্রাহিম আলাইহিস সালাম, ইবা কি? নবী দে ইবা উলুল আজম পয়গম্বর, 3,24,000 নবী রসুল, তার মধ্যে 3,24,000 বেগ্গুন নবী, মতান্তরে 3,36,000। আবার এডে নবী অলর ভিতর 313 জন অইয়ে দে রসুল, বড় গরি হন সুবহানাল্লাহ। ওই 3,36,000 ভিতরে 313 জন শ্রেষ্ঠ, ইতারা নবীও রসুলও। আবার 313 জনর ভিতরে পাঁচজন শ্রেষ্ঠ, উগ্গা অইলদে ইব্রাহিম আলাইহিস সালাম, ইসমাইল জবিহুল্লাহ, নূহ নজিউল্লাহ, ঈসা রুহুল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতারা এই পাঁচজন শ্রেষ্ঠ। আবার পাঁচজনর ভিতরে আঁর নবী, যে নবীর উত্তে আঁরা কলমা ফইজ্জি, আঁর নবী সর্বশ্রেষ্ঠ নবী। বড় গরি হন সুবহানাল্লাহ। তাহলে ইব্রাহিম আলাইহিস সালাম উলুল আজম পয়গম্বর রসুল। ইবা আঁর নবীর পরদাদা। নবীর কি? মুসলমান গোটা জাহানর জাতির, মুসলমান জাতির পিতা সাইয়েদনা ইব্রাহিম আলাইহিস সালাম। এহন ইবা কি গরিবো না কি গরিবো, ফয়সালা হন্নান লইবো, ইয়ান লই দ্বিধাদ্বন্দ্ব রইয়ে, এইল্লা এক্কান অমানবিক কাজ। ইবা যে লউত বেলা ফোয়া 2-3 দিন অইয়ে দুনিয়াত আইস্যে, এবং ইবার মা ইবার তার কেউ নেই। আঁই ফোয়াদ্দের মা দুনুয়ারে বনবাস দিয়ুম, ইয়ান আঁই কি ইয়ান মানিত ফারি? অথচ ইয়ান বাহ্যিক ভাবে দেখতে এক্কান বড় অন্যায় হনো, ইয়ান জুলুম। কিন্তু ইয়ানর ভিতরে বড় গুরুত্ব, বড় রহস্য নিহিত রইয়ে। ইব্রাহিম নবীরে আল্লাহ ডাক দিয়ে, ইব্রাহিম, বিবি সারা যিয়ান হয়, ইয়ান শুনো, এতে আল্লাহর হুকুম আর দেরি। এহন বিবি এবং ফোয়ারে লইয়েরে কেনানত্তুন সফর শুরু অইয়ে। সফর গইত্তে গইত্তে হডে নিবো, হন্নে রাইবো, আল্লাহ হইদে সফর গরিবাল্লাই, বনবাস দিয়াইবাল্লাই, হডে দিবো, হন্নে নিবো, হডুর সফর। বউত কতন চলতে চলতে মরুভূমি, পাহাড়, পর্বত, দুষ্কর এলাকা, সফর গইত্তে গইত্তে ইব্রাহিম নবী উডত্তুন লামি আল্লাহরে সিজদা গইল্লো, ডাক দিয়ে, বারে ইলাহি, আঁই হডে নিয়ুম, ইতারারে হডে রাইক্কুম? আল্লাহর পক্ষত্তুন ইশারা অইয়ে, ইব্রাহিম নবী, তুঁই এতল্লত উডর লাগাম ধরি আছিলা, এহন উডর লাগাম এরি দঅ, উড যাইয়েরে নিজর ইচ্ছে যিয়ত বইয়ে, ইয়ানদি তোঁয়ার বেটা এবং তোঁয়ার বিবিরে রাখি আইবে। বড় গরি হন সুবহানাল্লাহ। এহন উডর লাগাম এরি দিয়ে। এহন যাইতে যাইতে যিয়ানদি বাইতুল্লাহ, এহন খানে কাবা, ইয়ানর পাশে যাই অটোমেটিক, ইয়ান মরুভূমি, পাহাড়, অনাবাদি জাগা, কিন্তু ইয়ান পৃথিবীর সর্বশ্রেষ্ঠ জাগা, ইয়ান পৃথিবীর সর্বশ্রেষ্ঠ জাগা। আল্লাহ যিয়ানরে বলে দে আমিন হই, এই শ্রেষ্ঠ জাগা ইয়ান অনাবাদি গিয়ে, বিচ্ছিন্ন গিয়ে, নিশ্চিহ্ন গিয়ে। আল্লাহর কুদরতি শহর ইয়ানরে আল্লাহ আবাদ গরিবো, আল্লাহ আল্লাহর ঘররে আবাদ গরিবো। এই খিয়াল বিবি সারার অন্তরত এইল্লা এক্কান খিয়াল আই গিয়ে, মুখদি বাইর গরি ফেলাইয়ে। আল্লাহ হদে, সারা, যিয়ান হই ইয়ান গরো গিয়া, আঁই খোদার বড় মকসুদ অইয়ে দে, অনাবাদি এক্কান জাগারে আবাদ গইজ্জুম, আঁর ঘর যিয়ান আছে কাবা, ইয়ানরে আবার আঁই জমিনত দৃশ্যমান গইজ্জুম। বড় গরি হন সুবহানাল্লাহ। ইয়ান নূহ আলাইহিস সালামর জমানাত প্লাবনে ইয়ান একবারে কি নিশ্চিহ্ন, নিশ্চিহ্ন গিয়ে, ইয়ানরে আবার দৃশ্যমান গরিবার লাই আল্লাহর মনশা অইয়ে, বিবি সারার অন্তরত এন এক্কান হতা আল্লাহ সৃষ্টি গরি দি, যিয়ান বিবি সারার মুখদি বারিতে দেরি, আল্লাহ হদে, ইব্রাহিম, চিন্তা ন গইজ্জো, তুঁই তোঁয়ার সারার বিবির হতা হুনো, ইয়ানর মধ্যে বড় মকসুদ রই গিয়ে আঁর। বড় গরি হন সুবহানাল্লাহ। গাছ নাই, লতা নাই, পাতা নাই, উডা ফাত্তরর ফাআর, মরুভূমি, বালুকে বালু, এক চোগুর ফথ যেদ্দুর দেখা যার, এদ্দুর দে বালুর ঢেউ, এইল্লা এক্কান জাগা। হাদি রাখি ইব্রাহিম নবী রওনা অই যার গই, এহন বিবি হাজারা বিচলিত অই গেল গই, আঁরারে কে রাখি যর, আঁরার কি অপরাধ, আঁরারে কিল্লাই এইল্লে জনশূন্য এলাকাত, মানুষ নাই, জন নাই, বাড়ি নাই, ঘর নাই, ফানি নাই, কিছু নাই, গাছ নাই, ফালা নাই, ছায়াত বইবার মতো হনো ব্যবস্থা নাই, উদা মরুভূমি আর মরুভূমি, বালু আর বালু, পাহাড় আর পাহাড়, ফাত্তর আর ফাত্তর, এডে এইল্লা এক্কান জাগাত রাই যাইতে লাইগ্গু দে, আঁই হন দোষ গইল্লাম, আঁই হন অপরাধ গইল্লাম? ইব্রাহিম নবীর জবানে হনো হতা ন হর, আতিক্কে বিবি হাজারা ফুছার গইল্লো, আল্লাহুল্লাযী আমারাকা, ও ইব্রাহিম নবী, আঁরে এদ্দে আঁর ফোয়ারে এইল্লা জনশূন্য এক্কান অনাবাদি এলাকাত রাখি যাইবার লাই আঁর খোদায় অনরে হইয়ে দে না? হদে এইল্লা হতে দেরি, হযরত ইব্রাহিম নবী ক্বালা নাম, হাঁ, আল্লাহর হুকুম, আর নইলে বলে মাথারে ইশারা গরি এক্কানা লাইজ্জিয়ে, এইল্লা ইশারা হইয়ে, আর নইলে হাঁ হইয়ে, হদে ইয়ান হতে দেরি নাই। হযরত বিবি হাজারা ক্বালাত ইযান লা ইউদাইয়িউনা। এই বিবি হাজারা কয় দে, আঁর খোদায় যদি হুকুম দি থাকে দে অয়, তাইলে এই জনশূন্য এলাকাত, মরুভূমি, অনাবাদি এলাকাত, আঁর খোদায় আঁরারে ধ্বংস গইত্তো ন, আঁর খোদায় আঁরারে ধ্বংস গইত্তো ন। পরিপূর্ণ আল্লাহর এতেকাদ বিশ্বাস আই গিয়ে। হযরত বিবি হাজারা আর মুখদি উগ্গা শব্দ ন হয়, আল্লাহর হুকুমর উঅর তাওয়াক্কুল গইল্লো, আল্লাহর হুকুমর উঅর সবর গইল্লো, বড় গরি হন সুবহানাল্লাহ। কেন ঈমান, কেন এতেকাদ, কেন বিশ্বাস, কেন তাওয়াক্কুল। হযরত বিবি হাজারা আর জবান ন খোলে। ইব্রাহিম নবী যাইতে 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 ইতারাত্তুন অন্তরাল অই গিয়ে, পর্দা অই গিয়ে, আর দেখা ন যার। আল্লাহর কোরআনে সাক্ষী দে সূরাতুল ইব্রাহিম। ইব্রাহিম নবী আল্লাহর কুদরতর দুয়ারত আত তুলি, ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم. এ আল্লাহ, আঁর জুররিয়ত, আঁর ফোয়া, আঁর বিবিরে, আল্লাহ রে, আঁই অনাবাদি, আল্লাহ, যেডে মানুষ নাই, জন নাই, হানা নাই, ফিনা নাই, ফানি নাই, জনশূন্য এলাকাত, অনাবাদি এলাকাত, তোর ঘরর সামনে আঁর বউ ফোয়ারে রাখি যার, এন হই উঅর মিক্কা তুলি ইব্রাহিম নবী হাঁদি উইট্টে, বড় গরি হন সুবহানাল্লাহ। আল্লাহ রে, আঁর বউরে, আঁর ফোয়ারে, তোর ঘরর ফাশে, জনশূন্য এলাকাত, অনাবাদি জাগাত, আঁর বউ ফোয়াগুন রাখি যার, এন হই আল্লাহর হাছে দরখাস্ত গইল্লো। এহন হানা ফিনা যা কিছু আছিল সামান্য, দেখিন, শেষ অই গিয়ে, শেষ অই বিবি হাজারার কলিজা ফুই যার গই, অস্তন ফুই গিয়ে, অস্তনত্তুন দুধ বাইর ন অর। হযরত ইসমাইল জবিহুল্লাহ ছটফট ছটফট গরের, নিজর চোগর সামনে ফোয়া মারা যাইবো না। এই খিয়াল গরি হযরত বিবি হাজারা ফোয়াবরে জমিনত শোয়াই সাফা ফাআরত উডি, দুঁরি সাফা ফাআরত উডি, দূরত্তুন কিছু দেহা যায় নি, হনো ফানির হনো সন্ধান আছে কিনা? বউত তোয়াইতে চাইল, ফানির হনো নিশানা। আবার ফাআরত্তুন লামি গিয়ে দুঁরি, এই লাইম্মি দে নিচু জাগা ইয়ানত। আজিয়া অলে যেত্তে সাফা উজুর মিক্কা উডি, আবার যেত্তে মারওয়া উজুর লামনত থাকে, বেশি দ্রুত গতি দুঁরন ফরে, দোয়া গরি গরি দুঁরন ফরে। কিয়া? হদে নি দে বিবি হাজারার সুন্নত। বড় গরি হন সুবহানাল্লাহ। ইয়া ইবে দুঁইজ্জিল দে ফোয়ার লাই, ফানির লাই, কিন্তু তুঁই দুঁরর দে আল্লাহরে ফাইবার লাই। বড় গরি হন সুবহানাল্লাহ। আবার মারওয়াত উডি, মারওয়া উজু উডি চাইল, হনি মিক্কা ফানি দেহার নি। ফাআরর আগাত্তুন ফোয়ারে দেহা যার, কিন্তু যেত্তে হাইচ্চা উজু লামে ফোয়ারে দেহা ন যায় দে, হদে মায়ে দুঁরি উডে গই, ও বুকার বুকুর ধন, হন অবস্থা আছে, ইয়ান চাইবার লাই, নিচুত্তুন দ্রুত গতি উঅর মিক্কা উডি দে, বিবি হাজারা উইট্টিল দে ফোয়ারে দেখিবার লাই, ফোয়ার টেনশনে, আর তুঁই গেইয়ো দে সাফা মারওয়া ফাআরত দুঁরি দুঁরি, তোঁয়ার গুনাহ মাফ চাইবার লাই, আল্লাহর রহমত চাইবার লাই, বড় গরি হন সুবহানাল্লাহ। পরিশেষে মারওয়াত আইয়েরে থিয়াইয়্যি, এতল্লা আঁরা সাফাত্তুন শুরু গরি সাততো, মারওয়াত শেষ। ইয়ান হার সুন্নত বিবি? আল্লাহ কিয়ামত পর্যন্ত বন্দা অলরে সাফা মারওয়া ফাআরত দুঁরে দুঁরাইয়েরে হযরত বিবি হাজারারে আল্লাহ পাকে মজকুর স্মরণীয় বরণীয় গরি রাখিবো। কিয়া? আল্লাহত্তু ইয়ান গম লাইগ্যে, ইবা উগ্গো নবীর বিবি, আর উগ্গো নবীর আম্মা। সাফা মারওয়া ফাআরত দুঁইজ্জে দে, আল্লাহত্তু ইয়ান গম লাইগ্যে, হদে আঁই ইয়ানরে কিয়ামত পর্যন্ত জিন্দা রাইক্কুম। আজিয়া অলর লাই ওয়াজিব গরি দি, খানে কাবা ঢুকিলি অবশ্যই অবশ্যই ইতে সাফা মারওয়া ফাআরত দুঁরন ফরিবো। আঁরা দুঁরি দুঁরি অনুসরণ গরি দি বিবি হাজারারে, বড় গরি হন সুবহানাল্লাহ। বিবি হাজারার আগে ফাআর ইবাত হনিক্কা ন দুঁরে। হদে যেদিনেত্তি বিবি হাজারা দুঁইজ্জে, এদিনেত্তি কিয়ামত পর্যন্ত ফাআর ইবা দুঁরন্নান হেরামর ভুতর ঢুকি গেইয়ে দে, আল্লাহ তারার লাই ওয়াজিব গরি দিয়ে, বড় গরি হন সুবহানাল্লাহ। ইয়া তুঁই হারে অনুসরণ গরর দে? বিবি, হঅ না বিবি। এহন মারওয়াত উডি গেইয়্যে, ইসমাইলরে দেহা যার, ইসমাইল নবী নিতর অই গেইয়্যে, নিতর মানি বুঝো তো, ঠান্ডা অই গেল গই। ঠান্ডা। এই আল্লাহর আছরা নাই, আওয়াজ নাই। মনে গইজ্জে দে কেন আঁর ফোয়া দুনিয়াত্তুন মারা গেইয়্যে বা আল্লাহর। বিবি হাজারা যেত্তে ফাআরত্তুন দুঁরি লামি দেইল, দেকে দে ইসমাইলর কদমর নিচুত্তুন আত ঠেং লাইজ্জে দে ইবা ইসমাইল নবীয়ে, এ ফাজিয়ুন মইধ্যে ঘষা হাইয়্যে বাইজ্জে, এ মাইজ্জে দে জমিন লই ঘষি, ফর মুড়ি দিয়েরে, ইয়ুত্তুন সাইডে জমিন ফাড়ি, ফানি বাইর অই গেল গই। হযরত ইসমাইল জবিহুল্লাহ, ইসমাইল নবী ফানির উঅর ভাসন রই, বড় গরি হন সুবহানাল্লাহ। তইলে হযরতে ইসমাইল আলাইহিস সালাম একদম নীরব অই গিয়ে দে, ঠান্ডা অই গিয়ে দে, কিয়া? শরীরত কি বাজি রইয়ে দে? ফানি যেত্তে বাইজ্জে, শান্তি লাগে, আল্লাহর আছরা। হযরত বিবি হাজারা দুঁরি আই, বিসমিল্লাহ হইয়েরে ফানি ফান গইল্লো, আলহামদুলিল্লাহ হই শুকর আদায় গইল্লো। এবং ফানি এন ভাবে বাইরে রই, ফানি গড়াইয়েরে ফরি যাইবো গই, বাইরে যাইবো গই। এতল্লাই হযরত সাইয়েদনা বিবি হাজারা আতত দি দিয়েরে চারিকিনি দি বান্দি, তো ফানি যেত্তে ফটকাইয়েরে উডের, বিবি হাজারা হদে, জম, জম, জম। ठहर जा, ठहर जा, ठहर जा, থাম, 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 জম মানি থাম, জম, জম শব্দ যেত্তে বিবি হাজারার মুখদি হইয়্যে, ফানি ইস্থির অই গেইয়্যে, আর গড়াই ন ফরে, এদিনত্তুন কুয়া ইবার নাম জমজম অই গেইয়্যে, বড় গরি হন, সুবহানাল্লাহ। ইয়ার নাম ইয়ান দিয়ে দে হনে? বিবি। আর রসুল দোয়া গরের, যে বুখারীর হাদিস, আঁর নবী দোয়া গরের, يرحم الله أم إسماعيل। ইসমাইলর আম্মারে আল্লাহ কি গরক? দয়া গরক। কিল্লা? হদ্দে لو تركت زمزم أو قال لو لم تغرف من الماء لكانت زمزم عينا معينا। হদ্দে ইসমাইলর আম্মারে আল্লাহ দয়া গরক, মেহেরবানি গরক। এদিন যদি বিবি হাজারা ওই জমজমরে বান ন দিতো, তইলে ইবা ভাসমান নহর অই যাইতো গই, ভাসমান ঝর্ণা অই যাইতো গই। মানে ইবা খাল নদী যেইল্লা, এইল্লা অই যাইতো গই, ইবা এহন কুয়া ন থাইকতো, ফানি বারিত অইতে এইল্লা অই যাইতো গই। বিবি হাজারা এদিন জমজমরে বাঁধি দিয়ে, ইয়ান এহন বাঁধা কুয়া হিসাবে আছে। বড় গরি হন, সুবহানাল্লাহ। জমজম ইবা তৈয়ার অইয়্যে দে, বিবি হাজারা সাফা মারওয়া ফাআরত উইজ্জে, ইসমাইল জবিহুল্লাহ ফানির তৃষ্ণায় যেত্তে আঘাত গইল্লো জমিনরে, আল্লাহ পাকে ডাক দিয়ে, আঁর বাঁধিনি যেত্তে ইসমাইলর আম্মা বিবি হাজারা, আঁই খোদার হুকুমর উঅর জনশূন্য এলাকাত কিছু নাই দে মানুষজন, ফাত্তর আর ফাত্তর মরুভূমি, এর ভুতর যেত্তে আঁর হুকুমর উঅর গর্দান ঝুঁকে দিয়ে, এই মুসিবতর সমত সবর গরি, আঁই খোদার পক্ষত্তুন উগ্গা ফোয়ারা জারি গরি দিলাম, ইবার নাম জমজম। কিয়ামত পর্যন্ত বিবি হাজারার নামে ইবা থাইবো, ইবার মালিকানা বিবি হাজারা। বড় গরি হন, সুবহানাল্লাহ। নিয়ামত ইয়ান ফাইয়্যে দে, আল্লাহর হুকুমরে মানি লইয়্যে দে, আল্লাহর হুকুমরে, হন, আল্লাহর হুকুমরে। ইসমাইল জবিহুল্লাহর কদমর ফুয়ুজাত আল্লাহ পাকে কি দিয়ে? জমজম দান গইজ্জে। বড় গরি হন, সুবহানাল্লাহ। এডে আঁর নবীর তবরুক, হন না, আঁর নবীর তবরুক এডে জমজমত আছে। ইবা মুসনাদে আহমদ ইবনে হাম্বলর রেওয়ায়েত। হযরতে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বয়ান গরেদ্দে, একদা আঁর রসুল জমজমর ফারত যাই গেইয়্যে, আঁরা নবীর লাই উগ্গা বালতি ভরি ফানি লইলাম। জমজমর ফানি তুলি লইলাম। আঁর রসুল জমজমর ফানি খাইয়্যে, তোরা খাই, আর তোরা আঁর রসুল কুলি গরি জমজমর ফানি বালতিত ফেলাইয়্যে। ফানি কুলি গরি বালতিত ফেলাইয়্যে, আঁরা কিল্লাম বালতির ফানি আবার জমজমর কুফুত ঢালি দিলাম। বড় গরি হন, সুবহানাল্লাহ। তইলে আঁর রসুলর জবানে কুলি গরি গিয়ে দে ফানি যেত্তে জমজমত ঢালি দিয়ে, তইলে কিয়ামত পর্যন্ত উম্মতে মুহাম্মদী যেত্তে জমজম খাইবো, হযরত ইসমাইলর জবিহুল্লাহর কদমর ফয়েজ তো আছে, আঁর নবীর জবানর থুথু মুবারকর ফয়েজ কিয়ামত পর্যন্ত উম্মতে ফাইবো। বড় গরি হন, সুবহানাল্লাহ। আরেক বর্ণনায় আছে দে, আঁর রসুলর যেত্তে মেরাজর রজনীতে আঁর রসুলর কলব মুবারক বাইর গরি জমজমর ফানি দি জিবরিলে ধুইয়্যে, ওই ধোয়া ফানি যেগিন আছিল এগিন বলে জিবরিলে নি আবার জমজমত ঢালি দিয়ে। বড় গরি হন, সুবহানাল্লাহ। আরেকবার বড় গরি হন না। তইলে এডে আঁরা জমজম খাইলে হযরত ইসমাইল জবিহুল্লাহর ফুয়ুজাত, আঁর নবীর তাবাররুকাত, আঁরার কলবর ভিতরে, আঁরার জবানর ভিতরে, আঁরার মন-তনরে ঠান্ডা রাখিবো, কলব মুনাব্বর গরিবো, ওই জমজম ফান গরনর দ্বারায়। বড় গরি হন, সুবহানাল্লাহ। এতল্লা বেশি বেশি গরি জমজম খাইবে। জমজম ইবা নিশ্চিহ্ন অই গিয়ে আবার, ইবার আর অস্তিত্ব ন আছিল। জুরহুম, উত্তর আরবত। ইতারা ইবারে দেখভাল গইত্তো, যারা এই জমজমর বাসা আছিল। আর উগ্গা বাইরের গোত্র, খুজাআ নামক গোত্র মক্কা আক্রমণ গইল্লো। গোত্র আছিল যে খুজাআ গোত্র, আক্রমণ গইজ্জে দে জুরহুম গোত্ররে। ইতারা মক্কার আধিপত্য ইতারাত্তে আছিল, জমজম ইতারাত্তে আছিল। তো ইতারা যেত্তে আক্রমণ গইজ্জে, এহন ইতারা আর টিকি ন ফারে। তো যাইবাগর সমত ইতারা জমজমর মুখুরুত বড় বড় ফাত্তর ঢালি দি একবারে জমজমরে নাড়ি দি। ইতারা আইয়েরে ফানি এতুয়াই ন ফায়, বস দীর্ঘদিন ইবা এক্কেবারে নিশ্চিহ্ন অই গিয়ে, আর অস্তিত্ব বিলীন অই গেল গই, জমজমর আর পৃথিবীত হনিকে তুয়া হন্নত আছে, যুগর পরিবর্তনে ইয়ান নাড়ি গিয়ে, হনিকে ইয়ানর আর হক হদিস দি ন ফারে। তো পরিশেষে আইয়েরে কোরাইশ বংশত, বনি হাশেমি গোত্রত, আঁর রসুলর দাদা খাজা আব্দুল মুত্তালিব, আল্লাহর ঘর খানে কাবার মুতাল্লি, কোরাইশ বংশর সর্দার, তানে আল্লাহ স্বপ্নত দেখাইল, তে স্বপ্নত দেইল, জমজম খনন গরের। এই একদিন দেইক্যে, দুই দিন দেইক্যে, তিন দিন দেইক্যে। তো হন্নত গরিবো? হদে যিয়ানদি জমজম বর্তমান আছে, ইয়ানদি দুয়ো মূর্তি আছিল। ওই মূর্তি এগুনর সামনে ইতারা যাইয়েরে জন্তু বলি দিতো, এডে রক্ত আকতো, রক্ত থাইকতো সব সময়, আর ওই জন্তু বাইনতো কিছু গোবর থাইকতো। তো রক্ত আকদর গোবরর ভিতরে ফেঁয়ারার বা আছিল, ফেঁয়ারার সাদা কবুতরর বা আছিল, ইতারা আসা যাওয়া গইত্তো। তো স্বপ্নত দেখার দে, ওই জাগাত তুঁই কুনো ইট কুড়াইলে জমজম তুঁই আবিষ্কার গরিত ফারিবে। বড় গরি হন, সুবহানাল্লাহ। এইল্লা খুঁইত্তে খুঁইত্তে বউত খুঁইজ্যে, কিন্তু হদিস ন ফায়। কোরআন দেখার লই আঁর রসুলর জেডা খাজা আব্দুল মুত্তালিবর বেটা হারেস, এতানরে লইয়েরে খুঁইজ্যে, কিন্তু হদিস ন ফায়। তো নিয়ত গইজ্যে দে, আল্লাহ, আঁই যুদি জমজম খনন গরিত ফারি, আল্লাহরে তুঁই আঁরে 10 ফোয়া দিয়ো, উগ্গা ফোয়া আল্লাহ তোর নামে কোরবানি দিয়ুম। বড় গরি হন, সুবহানাল্লাহ। তো ইবা নিয়ত গইজ্যে দে কি, আঁর 10 ফোয়াত্তুন উগ্গা ফোয়া কি দিয়ুম? কোরবানি দিয়ুম। আল্লাহর নবী হাদিস পাকত বয়ান দের, أنا ابن الذبيحين, আঁই দুই জবের সন্তান, আঁই দুই জবের সন্তান। কেনে? এ উনো, যেখন একজনরে নির্বাচিত গরিবার না, একটা লটারি দিতো। 10 জনর নাম তো দন সম্ভব ন, লটারি দিয়ে হার নাম উডে, যিবার নাম উডিবো, ইবারে কি দিবো? কোরবানি দিবো, হঅ না? হদে একবার দিয়ে লটারি, আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহর নাম উইট্যে। আহা। বইন অলে হাঁদি উইট্যে, অ বাজি, আঁর বইন বিয়াগ্গুন জবা গরি দঅ। আঁর ভাই খাজা আব্দুল্লাহরে জবা ন গইজ্যো। নজন ভাই বিয়াগ্গুনে হদ্দে নয় ন। আঁরে দঅ, আঁরে দঅ, আঁরে দঅ, আঁরে দঅ। এইল্লা নজন বিয়াগ্গুনে নিজরে নিজে নিয়েরে কোরবানি গরি দিবাল্লা বাফর সামনে সুপর্দ গইজ্যে। বিয়াগ্গুনে হদ্দে আঁরার আদরর ভাই খাজা আব্দুল্লাহরে যেন কোরবানি ন দে। বড় গরি হন সুবহানাল্লাহ। তইলে এভাবে একবার দিয়ে নাম উইট্যে, আবার দিয়ে নাম উইট্যে, আবার দিয়ে তিনবারত আঁর রসুলর আব্বাজানর নাম। কিন্তু ইতারা হদ্দে, আঁরা নজন বিয়াগ্গুনরে কতল গরি দঅ, আঁর ভাই আব্দুল্লাহরে জবা গরি ন ফারিবা। এইল্লা হই যেত্তে তারা জিদ ধইজ্যে বইন অলে ভাই অলে। তখন একজন বড় ফাদরি, বড় জ্ঞানী, ইবার হাছে যাইয়েরে, কিয়া হদ্দে ওয়ারাকা বিন নওফেল, ইবার হাছে গিয়ে। এখন ইয়ানর সমাধান কি? হদ্দে সমাধান এই দে, এককিনেদ্দি আব্দুল্লাহর নাম দিবে, আরেককিনেদ্দি উডর নাম দিবে। যতবার আব্দুল্লাহর নাম আইয়ে, অতবার উট 10 10 বাড়াই বাড়াই দিবে। হদ্দে বাড়াই বাড়াই দিতে দিতে যেত্তে নাম ঘুরি যাইবো, আব্দুল্লাহর নামর বদলাত উডর নাম উডিবো। যেদুয়া সংখ্যায় উডর নাম উডে, এদুয়া আব্দুল্লাহর জানর ফিদিয়া হিসাবে, কাফফারা হিসাবে, এদুয়া উট জবা গরিবে। বড় গরি হন সুবহানাল্লাহ। হদ্দে এন যেত্তে হইয়ে, এই এককিনেদ্দি উডর নাম, এককিনেদ্দি উট দিয়ে, আর এককিনেদ্দি খাজা আব্দুল্লাহর নাম দিয়ে। এইল্লা দিতে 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 যেত্তে 100 উট নাম দি, 100 উট হইয়েরে দিয়ে, তখন পরিবর্তন অই গেল গই। খাজা আব্দুল্লাহর নামর বদলাত এখন উইট্যে দে উডর এই নাম, যেত্তে উডর নাম উইট্যে, তখন খাজা আব্দুল্লাহর কোরবানি বদলাত ফিদিয়া হিসাবে খাজা আব্দুল মুত্তালিবে 100 উট জবা গরি দিয়ে। বড় গরি হন সুবহানাল্লাহ। এতল্লা রসুল ফরমাতুন দে, أنا ابن الذبيحين, আঁই দুই জবের সন্তান। এক জবে আছিল দে হযরত ইসমাইল জবিহুল্লাহ, কিয়া? ইসমাইল জবিহুল্লাহর খোয়ালত আঁই মুস্তাফা রহমতুল্লিল আলামিন নবীর নূর আছিল। আর আইয়েরে, শেষে আইয়েরে খাজা আব্দুল্লাহ, যিবা আঁর ফিতা, যার খোয়ালত আঁই মুস্তাফা রহমতুল্লিল আলামিন নবী আমানত আছিলাম। তাইলে বুঝা যায় দে আঁর নবী ফরমাতুন দে, আঁই দুই জবের সন্তান, উগ্গা ইসমাইল আর উগ্গা খাজা আব্দুল্লাহ। বড় গরি হন সুবহানাল্লাহ। এখন কুড়ি ফেলাইয়্যে, জমজম যেত্তে ফাইয়্যে, এখন কোরাইশ বংশর বেয়াগ্গুনে হঅর আঁরা বেয়াগ্গুন মালিক। ইতারা হঅদ্দে আঁরা বেয়াগ্গুন ইসমাইলি বংশ। কোরাইশ বেয়াগ্গুন কিয়র বংশ? মামাতে ইসমাইল আলাইহিস সালামর বংশ হিসাবে, তইলে আঁরা বেয়াগ্গুন কুয়োর মালিক। কিয়া? কুয়ো ইবে ইসমাইলর, এতাল্লাই। ইবা হঅদ্দে না, তোরা কেনে মালিক অবি? ইবা আঁই খুঁজ্জি, আঁরে আল্লাহ স্বপ্নর মাধ্যমে দেখাইয়্যে, আঁই এতান ফরিশ্রম গরি খুঁজ্জি, ইবার মালিকানা আঁত্তে থাইবো, কিন্তু ভোগ গরিবি দে তোরা বেগ্গুন। ইতারা ইয়ে মানতে রাজি। ফরিশেষে তারা বেগ্গুনে মিলি মিটিং গইল্লো দে, বনু সাআদ গোত্রর উগ্গা বিরাট ফণ্ডিত জ্ঞানী, বেগ্গুন ইবার হাছে যাইবো। বহু দূরে তাঁই অবস্থান গরে, ইতারা বেগ্গুন অত্তরাই সিদ্ধান্ত গইজ্জে দে, আঁরা ইবার হাছে যাই, ইবাত্তুন এক্কানা ফয়সালা শুইন্যুম, এই কুয়া ইবার মালিক হন অইত ফারে। ইবার হাছে যাইবাল্লাই বেগ্গুন একত্রিত অই তারা যাইতে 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 একাধিক দিন রাইত অতিক্রম গরনর বাদেদি ইতারা ক্লান্ত অই গিয়ে। রসদপত্র ফানি যা আছিল বেগ্গুন শেষ অই গিয়ে। আরো বহু দূর বাকি আছে, যাই ন ফারের। তারা তৃষ্ণা অবস্থা, জীবনর আশা কি গরি দিয়ে? জীবনর আশা ছাড়ি দিয়ে। এহন ইতারা বলে বউ হবর কুড়ের। হবর কুড়ের দে যাতে যিবা আগে মরিবো, ইবারে ফরে মরিবো দে ইবা দাফন গরিত। নইলে বাঘ ভাল্লুকে আইয়েরে খাই ফেলাইবো, অস্তিত্ব যাইবো। খাজা আব্দুল মুত্তালেব, আঁর রসুলর দাদা, হদ্দে না, এত শঅরে আঁই আর মাইনতাম ন, চাই চলো, সামনে ফানি ফাই কিনা। এন হই আঁর রসুলর দাদা খাজা আব্দুল মুত্তালেব উডর সওয়ার অই সামনে উডরে টান দিয়ে, এতিক্কা বলে উডে ফারে জাগাত দি জমিনত আঘাত গইত্তে দেরি, এই মরুভূমির ভিতরত্তুন অটোমেটিক উডর কদমর ডাকত্তুন ফানি বাইর অই গিয়ে। উডে ফারে জারি জমিনত আঘাত গইত্তে জমিন ফাডি ফানি বাইর অই গিয়ে। বড় গরি হন, সুবহানাল্লাহ। বেগ্গুনে ফানি খাই তৃষ্ণা মিটাই, ফরিশেষে হদ্দে আঁরাত্তে আর যা ফইত্তো ন। হডে? ফয়সালা লইবাল্লাই বনু সাদ গোত্রর যিবা পণ্ডিত আছে, বউত দূরে যঅনর কথা, আর যাইতাম ন। কিয়া? হদ্দে আঁরা বুঝি গিয়ি গই। হদ্দে যিবার উডর সওয়ার অইয়্যে দে, উডর ফার আঘাতে জমিনত্তুন ফানি বাইর অইয়্যে, তইলে নিশ্চয় আল্লাহর নিয়ামত ইয়ান ইবার উসিলে দিয়্যে, তইলে আল্লাহ নিশ্চয় ইবারে ওইয়ানর স্বপ্ন দেখাইয়্যে, জমজম খনন গইজ্জে, ইবাই জমজমর মালিক। বড় গরি হন, সুবহানাল্লাহ।